އީމާންތެރި ހިތަކުން. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، سيدنا محمد وعلى آله وصحبه أجمعين. އީމާންތެރި ހިތަކުން މި ނަމުގަ އަޅުމެން ގެނެސްދޭ ޕްރޮގްރާމްގެ އެންމެ ފަހު ޕްރޮގްރާމަށް ހުރިހާ ބޭފުޅުންނަސް މަރުޙަބާ ދަންނަވަން. އާދެ، ބަރަކާތްތެރި ރަމަޟާން މަހުގެ ދުވަސްތަކާ ރޭތައް އަޅުގަނޑުމެންނާ ބައްދަލުކޮށް، މިހާރު މިވަނީ އަޅުގަނޑުމެންގެ މި މަތިވެރިވެގެންވާ މޫސުން އަޅުގަނޑުމެންނާ ވަކިވުމާ ހަމަޔަށް އައިސް. އާދެ، އެހެންވެ މި ހަފްތާގެ މި ޕްރޮގްރާމް އަޅުމެން ޚާއްޞަކޮށްލާނީ ރޯދަމަހަށް ފަހުގަ ދެން އަޅުމެންގެ ޢަމަލުތައް ބަހައްޓަންވީ ކިހިނެއްތޯ. އަޅުމެންނާއެކީ މިރޭގެ ޕްރޮގްރާމްގަ ވެސް އައްޝައިޚް މުޖްތަބާ ޙަމީދު ބައިވެރިވެވަޑައިގަންނަވާ. ޝޭޚް، ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އިނގޭތޯ؟ ޝޭޚް، ރަމަޟާން މަހުގެ ދުވަސްތަކާ ރޭތައް އަޅުމެންނާ ވަކިވަމުން އައިސް އެންމެ ފަހުގެ ދުވަސްތަކާ ހަމަޔަށް އަޅުމެންނަށް މިވަނީ އާދެވިފަ އެހެންނޫންތޯ؟ އަޅުގަނޑުމެން މިހާރު ޢަޒުމް ކަނޑައަޅަންވީ މި މޫސުމްގަ އަޅުކަމުގަ މި ހޭދަކުރެވުނު ހީވާގިކަމާ، މި މޫސުމުގަ އަޅުގަނޑުމެންނަށް ﷲ އަށް ކުއްތަންވެ މި ހޭދަކުރެވުނު ދިރިއުޅުން އެގޮތުގަ ތަކުރާރުކޮށް ކުރިޔަށް ގެންދެވޭތޯ. އެހެންނަމަވެސް ޝޭޚް، ވަރަށް ހަމަ ނުވާކަމެއް އިނގޭތޯ. ދެން ހަގީގަތަކަށް އަޅުމެން ވާހަކަ ދައްކަން ޖެހޭ. ބަރަކާތްތެރި ރަމަޟާން މަހުގަ އަޅުގަނޑުމެންނަށް އަޅުކަމުގެ ހޭދަކުރެވޭ ހޭދަކުރުމާ ގާތަށް ވެސް އަޅުގަނޑުމެންނަށް އާންމު މައްސަރުތަކުގަ އަޅުކަމަށް ސަމާލުކަން ނުދެވޭ. ދެން ކޮންމެވެސް ވަރަށް ގިނަ ސަބަބުތައް ހުރީމަ ކަމަށް ވެސް އެކަން ވެދާނެ ކަމަށް. އެއީ އެކަން އޮންނަންވީ ގޮތެއް ނޫން. މި ޝޭޚް ފުރަތަމަ ހަމަ އަހާލާ ހިތްވޭ، ރަމަޟާން މަހަށް ފަހުގަ އަޅުގަނޑުމެންގެ ދިރިއުޅުމަށް މިވަރުގެ ބޮޑެތި ބަދަލުތަކެއް އަންނައިރުގަ ކީއްވެގެންތޯ އެ ބަދަލުތައް އަސްލުގައި އަންނަނީ؟ އަޅުގަނޑުމެންގެ ދިރިއުޅުން ކޮން ގޮތަކަށްތޯ ރޯދަޔަށް ފަހުގަ އަސްލު ބައްޓަން ކުރަން މި ޖެހެނީ؟ بسم الله الرحمن الرحيم. އާދެ، ވަރަށް މި މުހިންމު ސުވާލެއް އިނގޭތޯ. އަޅުގަނޑުމެންގެ ތެރޭގަ ހަމަ ކޮންމެ އަހަރަކުވެސް ފެންނަ ކަމެއް، ޚާއްޞަކޮށް މިސްކިތްތައް އެއިން 30 ދުވަސް ވަންދެން ނުވަތަ 29 ދުވަސް ވަންދެން ވަރަށް ބޮޑަށް އަޅުގަނޑުމެން އެހެން މި ޒަމާނުގެ މި ޒުވާނުން މަ ބުނާ ވަރަށް ލައިވްކޮށް މި އޮންނަނީ. އޮވެފަ ކުއްލިއަކަށް މުޅި މިސްކިތް އެއްކޮށް މި މަރުވަނީ. އެހެންނޫންތޯ؟ މިސްކިތު މީހުންތައް ހުސްވެ، އެންމެ ފަހުން އިމާމު މީހާޔާ މިސްކިތް ސާފުކުރާ މީހާޔާ ދެ މީހުން ވެސް ޖަމާ ހަދަން ޖެހޭ ވަރަށް އެކަން އެބަ ދޭ. ހަގީގަތުގަ ހަމީދު، އަޅުގަނޑު ވަރަށް ވިސްނާ މިކަމާ ދޭތެރޭ. އިނގޭތޯ ހަމަ ކޮންމެ އަހަރަކުވެސް އަޅުގަނޑުމެންނަށް ދެއްކޭ ވާހަކައެއް. އެކަމަ އަޅުގަނޑުމެން މުޖްތަމަޢުގަ މިކަމަށް މާބޮޑު ބަދަލެއް، ހެޔޮ ބަދަލެއް ނާންނަތަން މި ފެންނަނީ. މީގަ އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ ހަމީދު މިހެން މި ދިމާވާ ސަބަބަކީ އަޅުގަނޑުމެން ރަމަޟާން މަހުގެ ރޯދަ މި ބަލަނީ ސަގާފީ ކަމެއްގެ ގޮތުގަ. އިނގޭތޯ އަޅުކަމެއް ގޮތުގަ ބަލާ ނަމަ، ނުވަތަ އަޅުގަނޑުމެން ރަމަޟާން މަހު ރޯދަ ހިފުމަށްފަހު މި އަޅުކަންތަކުގަ މި ޝާމިލް މިވަނީ އެއްކަލަ މުޅި މުޖްތަމަޢު އެކަން ކުރާތީ. އިނގޭތޯ މުޅި މުޖްތަމަޢުގަ އެކަމުގެ ކަންތައްތައް އެގޮތަށް އުޅޭތީ. މިސާލަކަށް އަޅުގަނޑުމެންނަށް ފާހަގަވާ ކަމެއް މި ރޯދަ މަހު އިޝާ ނަމާދު ފަހުން މިސާލަކަށް މަގުމަތިން މީހަކު ފެނިއްޖެ ބުނާނެ، ކަލޭ ތަރާވީސް ނަމާދަކަށް ނުދަން ހެއްޔޭ؟ އިނގޭތޯ؟ އޭގެ ބައެއް ބޭފުޅުންނަށް ތަރާވީސް ނަމާދު އެބަ މުހިންމުވޭ ވަރަށް ބޮޑަށް ފަރުޟު ނަމާދުތަކަށްވުރެން ވެސް. މިސާލަކަށް، ރަމަޟާން މަހު ދެ ނަމާދު ދޭތެރޭގަ، މިސާލަކަށް ރޯދަ ވީއްލަން ގޮއްސަ މަޣްރިބް ނަމާދު ނުކޮށް އިނަސް މާބޮޑު މީހެއް ސަމާލުކަން ނުދޭނެ. އެކަމަކު، ތަރާވީސް ނަމާދު ނުކޮށް އުޅެނިކޮށް މަގުމަތިން ފެނުނަސް ރައްޓެއްސެއް ބުނާނެ، ތަރާވީސް ނަމާދަކަށް ނާރަންހޭ މިހާރަކު. މިސާލަކަށް ބުނަނީ. އޭގެ ވާގޮތަކީ އެކަމް ތަރާވީސް ނަމާދަކީ ސުންނަތް ނަމާދެއްތަ؟ ތަރާވީސް ނަމާދު ކުރެވިދާނެ ގޭގެ އެކަނި ވެސް، ވަކިން ވެސް. އެހެންނަމަވެސް، އެކަން މުޖްތަމަޢުގެ އެންމެން ކުރާތީ، މިހާރު މި އޮންނަނީ ހަމަ ކޮންމެ ރަށެއްގަ ވެސް ކައުންސިލުން ވެސް ހަރަދު ކޮށްގެން ހާފިޒެއް ވެސް އެބަ ގެނޭ، ޚަތިމު ކުރުމުގެ ފޯރި އެބަ ރަށްރަށުގަ. އިނގޭތޯ؟ ބައެއް ފަހަރު ދެއަވަށް ދެއަވަށް މި ވާދައެއް ވެސް އެކަން އެބަ ކުރޭ. އެހެންވީމަ މި ފޯރީގަ މުޅި އެންމެ މީހުން ޝާމިލް ވެފަ. އެހެންނަމަވެސް އެކަ ރަމަޟާން މަސް ނިމުނީމަ މި ފޯރި މި ދަނީ. އިނގޭތޯ؟ މި ދާ ކަމަކީ އެއްކަލަ މި މޫސުމެއް މި ސަގާފީކޮށް ކުރާ ކަމެއް ގޮތުގަ މި ދެކެނީ. އެހެން އަޅުގަނޑުމެން އެބަޖެހޭ މި ވިސްނުން ބަދަލު ކުރަން ވަރަށް ބޮޑަށް. އިނގޭތޯ؟ ރަނގަޅު ހަމީދު. ރަމަޟާން މަހުގެ އެދޭ ސަމާލުކަމެއް ނުދެވޭނެ ފުރިހަމަޔަކަށް. އެއީ ވާނެ ގޮތަކީ ރަމަޟާން މަހަކީ މި އީމާންކަމުގެ މުޅި މުޖްތަމަޢު މި އޮންނަނީ އެއްގޮތް ވެފަ. އިނގޭތޯ؟ އެކަމަށް ވަރަށް ބޮޑަށް މި މީހުންގެ ވިސްނުން ވެސް މި އެގޮތަށް ސަމާލުކަން ދެވިފަ. އަދި ސަރުކާރުން ވެސް މި މަސައްކަތު ގަޑިތަކާ އެއްޗެއްސް ލުއި ކުރެވިފަ، ސްކޫލް ކިޔެވުން ވެސް ލުއި ކުރެވި، މިހެން ވީމަ އެބަހުރި ފަސޭހަތަކެއް. އެހެން ނަމަވެސް، އަޅުގަނޑުމެން އަޒުމު ކަނޑައަޅަންވީ ކޮންމެހެން ރަމަޟާން މަހު އެ ތަރާވީސް ނަމާދު ކުރި ގޮތަށް ނުވަތަ ރަމަޟާން މަހު ގުރުއާން ކޮންމެ ދުވަހަކު އެ ކިޔެވި ގޮތަށް ނުކިޔެވުނު ކަމަށް ވިޔަސް، އެ މި އަންނަ 11 މައްސަރުގަ ކުޑަމިނުން ފަރުޟު ފަސް ނަމާދު އިނގޭތޯ ވައްޓާނުލާ ކުރަން. ފަރުޟު ފަސް ނަމާދު، ފަރުޟު ކަންތަކަށް އިސްކަން ދޭންވީ. ސުންނަތް ކަންތައް ފަހަރެއްގަ ކުރިޔަށްވުރެ ކުރެވޭ މިންވަރު މަދުވެދާނެ. އެހެންނަމަވެސް، ފަރުޟު ކަންތަކަށް ނެތް އެކްސްކިއުޒް އަޅުގަނޑުމެންނަކަށް. އެހެންވީމަ، ހިނގާށޭ ރަމަޟާން މަސް ނިމުމަށްފަހު ވެސް މިސްކިތުގެ ފަރުޟު ޖަމާޢަތަށް މިދޭ ސަމާލުކަން އެ ގޮތުގަ ދަމަހައްޓަން. އެއީ އަޅުގަނޑުމެންނަކަށް އެކްސްކިއުޒް އޮތް ކަމެއް ނޫނޭ. އެއީ ހަމައެކަނި ރަމަޟާން މަހަށް ޚާއްޞަ ކަމެއް ނޫނޭ. އިނގޭތޯ؟ އެހެންވީމަ، ރަމަޟާން މަހުގަ މި ހިފާ ރޯދަޔަކީ ރަމަޟާން މަހަކީ އަޅުކަމެއް. އަޅުކަމަކީ އެއީ ވަކި އިރެއްގަ އޮންނަންޖެހޭ ކަމެއް ނޫން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މުޚާޠަބު ކުރައްވާ ވަޙީ ކުރައްވަނީ ކީކޭތޯ؟ ކަލޭގެފާނު ﷲ އަށް އަޅުކަން ކުރާށޭ މަރުގެ ޔަގީންކަން، އެބަހީ މަރު އަންނަންދެން. އެހެންވީމަ އެއީ ރަމަޟާން މަހު ނުވަތަ މައްކާޔަށް ދެވުނީމަ ނުވަތަ އުމުރުން ވަކި އަހަރެއް ވީމަ ކުރަން އޮތް ކަމެއް ނޫން. އެހެންވީމަ މި ވިސްނުން ދޫކޮށްލާފަ ރަމަޟާން މަހު ފަހުން ވެސް އަސްލު ހަގީގަތުގަ ރަމަޟާން މަހު އަޅުގަނޑުމެންނަށް ﷲ އަށްޓަކާ އެ އަޅުކަންތައް ހެޔޮގޮތުގަ ކުރެވިފައި ކަމަށް ވާނަމަ އަޅުގަނޑުމެންނަށް އެކަން ހިފެހެއްޓޭނެ. އެހެންނަމަވެސް މި ގޭގެ އެންމެން ކުރާތީ، ރަށު އެންމެން ރޯދަ ހިފާތީ، ރަށުގެ ގިނަ މީހުން ތަރާވީހަށް ދާތީ، މިހެން އެ އަންނަ ފޯރިއެއްގަ އެކަން ކުރެވޭތީ ގިނަ ފަހަރަށް މިހެން އަޅުގަނޑުމެންނަށް މިކަން ދިމާވާ ކަމަށް އަޅުގަނޑަށް ލަފާ ކުރެވެނީ. އާދެ. ޝޭޚް، މި ރަމަޟާން މަހުގެ އެންމެ ފަހު ދުވަސްތަކުގެ ތެރޭގަ ތިބުމާއެކުގަ ވެސް ރަމަޟާން މަހު އަޅުގަނޑުމެން 29 ނުވަތަ 30 ރޯދަ އެބަ ހިފަން. އެހެންނޫންތޯ؟ އެއަށްފަހުގަ އަޅުގަނޑުމެންނާ މި ބައްދަލު ކުރަނީ ބަރަކާތްތެރި ފިތުރު ޢީދު ދުވަސް. ފިތުރު ޢީދު ދުވަހަށްފަހުގަ އަނެއްކާވެސް މި ރޯދައިގެ މޫސުމެއް މި އަންނަނީ. އެހެންނޫންތޯ؟ ޝޭޚް، ކޮބާތޯ މި ޢިލްމުވެރިންގެ ވާހަކަތަކަށް ބަލާއިރުގަ މި އޭގެ ޙިކުމަތަކީ، ޝައްވާލް މަހުގެ މި ހަ ރޯދައިގެ ޙިކުމަތަކީ ކޮބާ؟ އާދެ، މި އިމާމް އިބްނު ރަޖަބް ރަޙިމަހުﷲ އެކަލޭގެފާނުގެ ލަޠާއިފުލް މަޢާރިފޭ ކިޔުނު ފޮތުގަ ތި މައްސަލަ އެބަ ވާހަކަ ދައްކާ. އެނގޭތޯ؟ އެކަލޭގެފާނު ވިދާޅުވެފަ އޮންނަނީ، މިސާލަކަށް މެންދުރު ނަމާދުގެ ކުރިޔާ ފަހުގަ އެބައޮތްތާ ސުންނަތް. އެނގޭތޯ؟ ރަވާތިބު ސުންނަތް. އިހު ސުންނަތާ ފަހު ސުންނަތް. އެގޮތަށް ރޭ އަސްލު ޝަޢުބާން މަހަކީ ވެސް ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޝަޢުބާން މަހަކީ ރަމަޟާން މަސް ފިޔަވާ ދެން މި އޮންނަ 11 މަސްތަކުގެ ތެރެއިން ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެންމެ ގިނައިން ރޯދަ ހިއްޕެވި މަސް. އެހެންވީމަ އެ އިމާމް އިބްނު ރަޖަބް ރަޙިމަހުﷲ ވިދާޅުވަނީ ޝަޢުބާން މަހު އެކަލޭގެފާނު ރޯދަ ހިއްޕަވަނީ އެއީ މިސާލަކަށް ނަމާދުގެ ކުރީގަ ސުންނަތް ނަމާދު ކުރާ ގޮތަށް އިހު ސުންނަތެއް އަޅުގަނޑުމެން ކުރާ ގޮތަށް، ރަމަޟާން މަހު ކުރީގަ ޝަޢުބާން މަހު ރޯދަ ހިއްޕަވާފަ، ރަމަޟާން މަހު ފަހުން ޝައްވާލް މަހު ރޯދަ މި ހިއްޕަވަނީ އަޅުގަނޑުމެން ނަމާދުކޮށް އަވަދިވެގެން އެބަ ކުރަންތާ ފަހު ސުންނަތް. އެގޮތަށް އޭގެ މިސާލެއްގެ މި އޮންނަނީ ރޯދައިގަ ވެސް. އިނގޭތޯ؟ ފަރުޟު ރޯދައިގެ ކުރިން ޝަޢުބާން މަހު ސުންނަތް ރޯދަ ހިފާފަ، ފަރުޟު ރޯދައިގެ ފަހުން ޝައްވާލް މަހު ސުންނަތް ރޯދަ މި ހިފަނީ. މިސާލަކަށް މެންދުރު ނަމާދު ކުރިން އިހު ސުންނަތް ކޮށްފަ މެންދުރު ނަމާދު ފަހުން ފަހު ސުންނަތް ކުރާ ބީދައިން. އެހެން އޭގެ މާނައަކީ އެއްކަލަ އެ ރޯދަތައް ކޮންޓިނިއު ކުރުން، އެ ރަމަޟާން މަހަށް ނަފްސު ހޭނެވުން، އަދި ރަމަޟާން މަސް ފަހުން ވެސް ރޯދަ ހިފުމުގެ އެ އާދަ އަށަގެންނެވުން. އެއީ އެއްކަންތައް. އަނެއްކަމަކީ، ރަމަޟާން މަހުގަ ރޯދަ ހިފީމަ އަޅުގަނޑުމެންނަށް މި ލިބެނީ، މިސާލަކަށް މި ހެޔޮކަމެއް ކުރީމަ އޭގެ 10 ގުނަތާ މި ދެއްވަނީ. އެހެންވީމަ ރަމަޟާން މަހު 30 ރޯދަ ހިފީމަ އަޅުގަނޑުމެންނަށް މި ލިބެނީ 300 ދުވަހު ރޯދަ ހިފުމުގެ ސަވާބު. ދެން ޝައްވާލް މަހު ހަ ދުވަސް ހިފީމަ މި އެބަ ލިބޭ 60 ދުވަހު ރޯދަ ހިފުމުގެ ސަވާބު. އެހެންވީމަ ހިޖުރީ ކަލަންޑަރެއްގަ މި އޮންނަނީ 360 ދުވަސް. އެހެންވީމަ ޝައްވާލް މަހު ރޯދަ ހިފީމަ، މި ރަމަޟާން މަހުގެ 30 ދުވަހާ ޝައްވާލް މަހު ހަ ދުވަހާ ރޯދަ ހިފީމަ، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅުން ކީކޭތޯ؟ އެ ވާހަކައަކީ، އޭނަ ދަހުރެއްގަ، ވާހަކަ އޭނަ މުޅި އަހަރު ދުވަހު ރޯދަ ހިފި ފަދައޭ. އެހެންވީމަ އެއީ ހިސާބު ގޮތުން އަޅުގަނޑު މިސާލަކަށް މި ބުނީ 10އަކުން އަނެއް ހެޔޮކަންތައް އިތުރު ކުރާ ކަމަށް ވާނަމަ 360 ދުވަހު ރޯދަ ހިފުމާ އެއްވަރުވާނެ ރަމަޟާން މަހު ރޯދަ ހިފާފަ ޝައްވާލް މަހު ހަ ރޯދަ ހިފީމަ. އެހެންވީމަ އެއްކަލަ މުޅި އަހަރުގެ ރޯދަ ހިފުމުގެ ސަވާބު އެ މީހާޔަށް ހާސިލު ކުރެވޭ ސަބަބަކަށް އެބަވޭ ޝައްވާލް މަހު ރޯދަ ހިފުން. އެހެންވީމަ އެއީވެސް އޭގެ އަނެއް ޙިކުމަތް. އިނގޭތޯ؟ އެހެންވީމަ އެއީ އެކި ހެޔޮކަންތައްތައް ދެމެހެއްޓުމާ، ހެޔޮކަންތައްތަކަށް މީހާ ފަރުޟަށް ތައްޔާރު ކުރުމުގެ މަޤްޞަދުގަ އެކަން އޭގެ ލައްވާފަވާ ކަމަށް ޢިލްމުވެރިން ވިދާޅުވެފައި. އާދެ، ޝޭޚް، މި ހަ ރޯދަ ހަ ދުވަހުގެ ރޯދަ ކަނޑައެޅުއްވުމުގެ ޙިކުމަތެއް އެބައޮތްތޯ؟ އާދެ، އެއީ ވާހަކައަކީ އާދެ، އެގޮތަށް ވާހަކަ. ނަބީ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، من صام رمضان ثم أتبعه ستا من شوال. ވާހަކައަކީ ރަމަޟާން މަހުގެ ރޯދަ ފުރިހަމަ ކޮށްފަ، ދެން ޝައްވާލް މަހު ހަ ރޯދަ ހިފައިފިއްޔާ، އޭނަ މުޅި އަހަރު ރޯދަ ހިފި ފަދައޭ. އެއީ އެގޮތަށް ރަމަޟާން މަހުގަ 30 ދުވަހު ރޯދަ ހިފީމަ މި ލިބެނީ 300 ދުވަހު ރޯދަ ހިފުމުގެ ސަވާބު. ހަ ރޯދަ ހިފީމަ 60، އެހެންވީމަ 360 ދުވަސް އެއީ މުޅި އަހަރެއް ކަމަށް ބަލާފަ އެގޮތަށް. ޝޭޚް، މި ރޯދަ ހިފުމުގަ ވެސް އެބަ ހުރި މީހުން ހަމަ ކޮންމެ އަހަރަކުވެސް ކުރާ ސުވާލެއް. އާދެ. ޖައްސަ ޖައްސާން ހަ ރޯދަ ހިފާނީތޯ، މުޅި ޝައްވާލް މަހުގަ ހަ ރޯދަ ފުރިހަމަ ކުރާނީތޯ؟ އާދެ، ޙަދީޘްގަ އިންނަނީ ستا من شوال. އިނގޭތޯ؟ ستا من شوال ގެ މާނައަކީ ޝައްވާލް މަހުން ހަ ދުވަހެއް. އެ މީހާ އިޚްތިޔާރު އޮވޭ. އެހެންނަމަވެސް އިމާމް ޝާފިޢީ ރަޙިމަހުﷲ އަޅުމެންގެ ގައުމުގަ ބޮޑަށް ޝާފިޢީ މަޒްހަބުގެ ފިޤުހު މި ހުންނަނީ މިކަހަލަ އަޅުކަންތަކުގަ. އެކަލޭގެފާނުގެ މަޒްހަބުގަ އެކަލޭގެފާނު ބޮޑަށް ބާރުއަޅުއްވަނީ ހަމަ ޖައްސަ ޖައްސާ އަވަހަށް ހިފާލާފަ އެކަންތައްތަކުން ސަލާމަތްވާން. އިނގޭތޯ؟ މި އެއީ މިސާލަކަށް އެ ފަސްކުރާ ކަމަށް ވާނަމަ އަނެއްކާ ފަރުވާ ކުޑަކުރެވިގެން ހަނދާން ނެތިގެން އެ ގޮސްދާނެތީ އެގޮތަށް ބާރުއަޅުއްވަނީ. އެހެންނަމަވެސް އަސްލު އެ ޖައްސަ ޖައްސާން ހިފިޔަސް މައްސަލައެއް ނެތް. އެބޭފުޅަކަށް ވާކަމަށް ވާނަމަ ޝައްވާލް މަސް ނިމުމުގެ ކުރިން ހަމަ އެ ކޮންމެ ހަ ދުވަހެއްގެ ހިފިޔަސް ހަ ދުވަހުގެ ރޯދަ ހިފުން އޮންނަނީ ޙަދީޘްގަ. އާދެ. ދެން އަނެއްކާ ހަމަ މި ޝޭޚް މި އެތައް ފަހަރަކު ހަމަ ޖަވާބު ދީފައި ސުވާލެއް މި އަޅުގަނޑުމެން ހަމަ އަންހެން ބޭފުޅުންނާ އަނެއްކާވެސް ގުޅޭ ސުވާލެއް. އާދެ. އެ ބަރަކާތްތެރި ރަމަޟާން މަހުގެ 30 ދުވަހުން ކޮންމެވެސް މިންވަރެއް އަޅުގަނޑުމެންގެ އަންހެން ބޭފުޅުންނަށް ގެއްލިގެން ދާނެ. އާދެ. އެހެންނޫންތޯ؟ އާދެ. އެހެންވީމަ އެއީ ފަރުޟު ރޯދަ. މި އެ ބޭކަނބަލުންނަށް އޮތީ ދެން އަލުން ޠާހިރުވުމަށްފަހުގަ އެ ރޯދަތައް ޤަޟާ ކުރުން. އެހެންނޫންތޯ؟ އެހެންވީމަ ސުންނަތަށްތޯ އިސްކަން ދޭނީ، ފަރުޟަށްތޯ އިސްކަން ދޭނީ؟ އާދެ، އެންމެ ރަނގަޅު ގޮތަކީ މި ފަރުޟަށް އިސްކަން ދިނުން. އިނގޭތޯ؟ އެހެން ނަމަވެސް، ޢާއިޝަތުގެފާނުގެ މި ޢަމަލުފުޅުން ވެސް އަދި މި ޙަދީޘް މާނަ ޢިލްމުވެރިން ކުރައްވާ ގޮތުން، ހަމަ ވަރަށް ގިނަ ޢިލްމުވެރިން ވިދާޅުވޭ، މިސާލަކަށް އިމާމް ޝާފިޢީގެފާނު އަރިހުގަ މި ސުންނަތް ރޯދަ ފުރަތަމަ ހިފިދާނެ ޝައްވާލް މަހުގެ ރޯދަތައް ހިފާފަ، ފަހުން ހަމަ ޤަޟާ ކުރެވިދާނެ އަނެއް ރަމަޟާން މަސް އައުމުގެ ކުރިން. އެހެންވީމަ އެގޮތަށް އޮންނަ ކަމެއް. އެހެންނަމަވެސް ޙަންބަލީ މަޒްހަބުގެ ޢިލްމުވެރިން ވިދާޅުވަނީ ފުރަތަމަ ޖެހޭނީ މި ރަމަޟާން މަހުގެ ރޯދަތައް އަދާ ކޮށްފައޭ. އެއީ ޙަދީޘްގަ މި އިންނަނީ من صام رمضان ثم أتبعه. އެ ވާހަކަ ރަމަޟާން މަހުގެ ރޯދަތައް ފުރިހަމަ ކޮށްފަ ދެން ޝައްވާލް މަހުގެ ރޯދަ ހިފާ ވާހަކަ. އެހެންވީމަ އެ ޙަދީޘް މާނަ ކުރުމުގަ ޢިލްމުވެރިންގެ ތެރޭގަ އޮންނަ ކުޑަކުޑަ ޚިލާފެއް މި އުޅެނީ. އެހެންވީމަ އޭގަ ހަމަ އެ ކޮންމެ ބޭފުޅަކުވެސް އެންމެ ރަނގަޅު ގޮތަކީ ޚިލާފު ނުކުތުމަށް، އަނެއް ކުޅަދާނަކަން ވާކަމަށް ވާނަމަ ފުރަތަމަ ހަމަ އެ ގެއްލުނު ރޯދަތައް ޤަޟާ ކޮށްފަ ޝައްވާލް މަސް ނިމުމުގެ ކުރިން ހަ ރޯދަ ހިފުން. އިނގޭތޯ؟ އެހެން ނަމަވެސް، ކަނބަލަކު ބޭނުން ނަމަ ހަމަ ޝައްވާލް މަހު ހަ ރޯދަ ހިފާފަ، އެ ޤަޟާ ރޯދަތައް އަނެއް އަހަރުގެ ރަމަޟާން މަސް އައުމުގެ ކުރިން ހިފާ ނިންމިދާނެ. އިރާދަކުރެއްވިއްޔާ އޭރު ހަމަ މި އެ ސަވާބު ލިބޭނެ އިންޝާﷲ. އަޅުގަނޑުމެން މައިގަނޑު ބޮޑު ބަހުސަކަށް ދާންޖެހޭ ތަނެއް މިޔަކު ނެތް. ދެއްތޯ ޝޭޚް؟ އެއީ މިސާލަކަށް މި ހަމަގައިމުވެސް މުޅި ރަމަޟާން މަހަކަށް އަންހެން ބޭފުޅަކަށް ރޯދަތައް ނުއެއް ގެއްލޭނެ. މިސާލަކަށް މި ވަރަށް ބޮޑު ބައްޔެއް ވެގެން އެހެންނޫންތޯ؟ އެކަންކަމަށް އެބަހުރި ދީނުގަ ވަރަށް ގިނަ ލުއިތައް އެހެންނޫންތޯ ލިބިފަ. އެހެންވީމަ މިސާލަކަށް ހާއްސަކޮށް މި ޙައިޟުވުން ނުވަތަ ނިފާސްކަމުގެ ލޭ މި ކޮންމެސް އެއް ހާލަތެއް ދިމާވެގެން ރޯދަތައް ޤަޟާ ކުރަން ޖެހިފަ ހުރިކަމަށް ވެއްޖެއްޔާމު، ޝައްވާލް މަހުގެ ހަމަ ތަނަވަސްކަން 29 ނުވަތަ 30 ދުވަސް އެބައޮތް. އެހެންނޫންތޯ؟ އެހެން މި ފުރުސަތަކީ ވަރަށް ތަނަވަސްކަން އޮތް ކަމެއް. ދެން ޝޭޚް ވިދާޅުވި ގޮތަށް ފަރުޟަށް އަޅުގަނޑުމެން އިސްކަން ދިނުން އެބަ އެހެން ހުރިހާ ދިމާލެއްގަ. އެހެންވީމަ ފަރުޟު ރޯދަތައް އަދާކުރުމަށްފަހު ދެން ސުންނަތަށް އަޅުގަނޑުމެން އެނބުރުން އެއީ އަޅުގަނޑުމެން އެންމެ ރަނގަޅު ގޮތަކީ. އާދެ، އެންމެ ބޮޑަށް އެ ވާނެ ގޮތަކީ އަޅުގަނޑުމެން ފަރުޟު ރޯދަތަކާ މެދު ސުވާލު ކުރާނެ. ބައެއް ފަހަރު އަޅުގަނޑުމެން މިގޮތަށް މި ފަހުން ހިފަން ހުރީމަ އެބަ ތިބޭ އަންހެން ބޭކަނބަލުން އަނެއް އަހަރު ރޯދަ އަންނައިރުވެސް ނުހިފި. ނުހިފި. އެހެންވީމަ ހަމަ އަޅުގަނޑު ދިމާވާ. އެހެންވީމަ އެންމެ ބުއްދިވެރި ގޮތަކީ ފަރުޟު އެ ފުރަތަމަ ދަރަނި އަދާކޮށްލާފަ ދެން އަނެއް ސުންނަތަށް ދިޔުން. އިނގޭތޯ؟ ޝޭޚް، މި އަޅުގަނޑުމެން ހަ ރޯދަ ހިފާ މީހުންނަށް އީދެއް އޮންނާނެތޯ؟ ހަ ރޯދަ ހިފާ މީހުންނަކަށް އީދެއް ނޯންނާނެ. އިނގޭތޯ؟ އެއީ މި ވާގޮތަކީ ޙަދީޘްފުޅުގަ އަދި އެ ޢިލްމުވެރިން މާނަ އެބަ ކުރައްވާ، ޝައްވާލް މަހުން އެ ކޮންމެ މީހަކަށް އިޚްތިޔާރު ކޮންމެސް ހަ ދުވަހެއްގެ ރޯދަ ހިފުން. އެހެންވީމަ، އަޅުގަނޑުމެންގެ ތެރޭ، ދިވެހިންގެ ތެރޭގަ މި އޮންނަ މިސާލަކަށް ޝައްވާލް މަހުގެ މި ހަތްވަނަ ދުވަހު ނުވަތަ އަށްވަނަ ދުވަސް މި އެއީ ސުންނަތު ނުވަތަ މި ޝަރުޢުން ސާބިތުވާ ކަމެއް ނޫން. އަޅުގަނޑުމެން އާދަކާދައިގެ ގޮތުގަ އެގޮތަށް އޭގަ ފާހަގަ. އެހެންނަމަވެސް އިސްލާމް ދީނުގަ މި އޮންނަނީ ތިން އީދެއް. އެއީ ހުކުރު ދުވަހަކީ އީދެއް. ދެން މި އޮންނަނީ ބޮޑު އީދާ ކުޑަ އީދާ އަޅުގަނޑުމެން މި ކިޔާ. ދެން އިތުރު އީދެއް އޮންނަ ކަމެއް އެނގިފައެއް ނެތް. އިނގޭތޯ؟ އާދެ. ޝޭޚް، މި ހަމަ މި މައުޟޫގަ އަޅުގަނޑު އަދި އިތުރު ހަމަ ވާހަކަ އަހާލަން ބޭނުމޭ. މި އަޅުގަނޑުމެންނަށް ރަމަޟާން މަހަށް ފަހުގަ މި އެންމެ އުނދަގޫ ކަމަކީ ދީނުގެ އެންމެ ފުރިހަމަ ގޮތަކަށް ސާބިތުވެ ތިބުން. އަޅުގަނޑު ކުރީ ފަހަރުގަ ހަމަ ސުވާލު ކޮށްލިން މި މިސާލަކަށް ސުވަރުގެ ލިބިގަތުމަށްޓަކާ ކުރެވިދާނެ ކަންކަމަކީ ކޮބާހޭ؟ ސުވަރުގެ ހޯދުމަށް ދުޢާ ކުރެވިދާނެ ހެއްޔޭ؟ ޝޭޚް، މި ދީނުގަ ސާބިތުވުމަށް ދުޢާ ކުރުމަކީ އޮންނަ ކަމެއް؟ އާދެ، ދީނުގަ ސާބިތުވުމަށް ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެންމެ ގިނައިން ކުރެއްވި ދުޢާއަކީ، يا مقلب القلوب ثبت قلبي على دينك. އޭ ހިތްތައް ފޮޅުއްވާ އިލާހޭ، ތިމަން ކަލޭގެފާނުގެ ހިތްޕުޅު ދީނުގެ މަތީގަ ސާބިތުކޮށްދެއްވާށޭ. އިނގޭތޯ؟ މި އުއްމު ސަލަމަތުގެފާނު ވިދާޅުވަނީ އެއީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެންމެ ގިނައިން ކުރައްވާ އެއް ދުޢާއެއް. އެހެން އަޅުގަނޑުމެން ކުރަންޖެހޭ ކަމެއް. އާދެ، ކުރަންޖެހޭ ކަމެއް. އަޅުގަނޑުމެން ބައެއް ފަހަރު ފަރުވާ ކުޑަ ކުރީމަ، އަޅުގަނޑުމެން ނޭނގެ އަޅުގަނޑުމެން އަތުން އެންމެ ބީވެގެން ދޭ. އެހެންވީމަ، ތާ އަބަދު އަޅުގަނޑުމެން ޖެހޭނެ އަވަސް ބިރުވެރި ކަމެއްގަ ހުންނަ، ސަމާލުވެ ހުންނަ. އަޅުގަނޑުމެންނަށް މިއަދުވެސް ކުރެވޭ ކަމަކުން، ބުނެވޭ ބަހަކުން، ބަލާލެވޭ އެއްލޭ ކަޅިއަކުން ވެސް އަޅުގަނޑުމެން ދީނުން ހަމަ ބޭރުވެގެން ހިނގާދާނެ، ފައި ކައްސާލައިގެން ހިނގާދާނެ. ޝޭޚް، މި ތި ވިދާޅުވި ގޮތަށް ހަމަ ދިވެހި ބަހުން ވެސް އަޅުގަނޑު ދުޢާ އާދެ، ކުރެވޭނެ. އިނގޭތޯ؟ މިއަޅާ ދީނުގެ މަތީގަ ސާބިތު ކޮށްދެއްވާ، މުސްލިމެއް ގޮތުގަ މަރުގަންނަވާށޭ، ނުވަތަ މިއަޅާ އަބަދުވެސް ﷲ ގެ މަގުގަ ސާބިތު ކޮށްދެއްވާށޭ. އެގޮތަށް ދުޢާ ކުރިޔަސް ފުދޭނެ. ތިބޭފުޅުން ތިބެއްލެވީ އަޅުގަނޑުމެންގެ މި ސިލްސިލާގެ އެންމެ ފަހު ޕްރޮގްރާމް. އިނގޭތޯ؟ މި ބަރަކާތްތެރި ރަމަޟާން މަހަށް ޚާއްޞަކޮށްގެން އަޅުގަނޑުމެން ޢިލްމު މި ސްޓޫޑިއޯ ނުވަތަ ޢިލްމު ޖަމިއްޔާގެ ފަރާތުން އީމާންތެރި ހިތަކުން މި ނަމުގަ މި ގެނެސްދިނީ ޝޭޚް މުޖްތަބާ ޙަމީދާއެކުގަ މައިގަނޑު ހަތަރު މައުޟޫޢަކަށް ޚާއްޞަކޮށްގެން ގެނެސްދިން ޕްރޮގްރާމްތަކެއް. ފުރަތަމަ އަޅުގަނޑުމެން ރަމަޟާން މަހުގެ ނިދާ، އެއަށްފަހުގަ ސުވަރުގެ އެދިގެން، އަދި މީގެ އިތުރަށް ފަހު ދިހައެއް އަޅުގަނޑުމެންގެ މި ޕްރޮގްރާމް މި ޚާއްޞަކުރީ ރަމަޟާން މަހަށްފަހުގަ. ބަރަކާތްތެރި ރަމަޟާން މަހުގެ ދުވަސްތަކާ ރޭތައް އަޅުގަނޑުމެންނާ ވަކިވަމުން އައިސް މިހާރު މިވަނީ އަޅުގަނޑުމެން މި މައްސަރުގެ އެންމެ ފަހު ދުވަސްތައް ގުނަން ޖެހިފަ. ކީރިތި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް މި ބަރަކާތްތެރި މައްސަރުގަ އެންމެ ހެޔޮ ދަރުމަޔާ ސަވާބު ލިބިގަތުމުގެ ހެޔޮ ތައުފީޤު މިންވަރު ކުރެއްވުން އެއީ އަޅުގަނޑުމެންގެ އިޚްލާޞްތެރި ދުޢާއެކޭ. އަދި އިރާދަކުރެއްވިޔާ، މިފަދަ ބަރަކާތްތެރި އުފާވެރި ދުވަސްތައް އަޅުގަނޑުމެންނަށް ތަކުރާރު ކުރައްވާ، އަޅުގަނޑުމެންގެ ޙަޔާތުގެ ދުވަސްތައް އަލުން ތަކުރާރު ވެގެން ދިޔުން އެއީ އަޅުގަނޑުމެންގެ ދުޢާއަކީ. ޝޭޚް ވަރަށް ޕްރޮގްރާމް ނިމުމުގެ ކުރިން ޢީދު މުބާރަކް ކިޔަން ވާނެ ދެއްތޯ؟ ދެން އަޅުގަނޑުމެންގެ ފަރާތުން ދެން ޢީދު މުބާރަކް އެބަ ޖެހޭ ކިޔަން ދެއްތޯ؟ ދެން ޢީދުގެ ކުރިން އަޅުގަނޑުމެން ހަމަ ގައިމުވެސް ޢިލްމު ސްޓޫޑިއޯއަކުން ބައްދަލެއް ނުވާނެ. އެހެން ހުރިހާ ބޭފުޅުންނަށް އަޅުގަނޑުމެން ދެމީހުންގެ ފަރާތުން އަދި ޢިލްމުގެ ޓީމުގެ ފަރާތުން ބަރަކާތްތެރި ފިތުރު ޢީދުގެ ތަހުނިޔާ ފޮނުވަން. އެހެންނޫންތޯ؟ އާދެ. ޝޭޚުގެ ފަރާތުން، އަޅުގަނޑުގެ ފަރާތުން އަދި އަޅުގަނޑުމެންގެ މުޅި ޢިލްމު ޓީމްގެ ފަރާތުން. އެހެންނޫންތޯ؟ އިންޝާﷲ އަޅުގަނޑުމެންގެ އުއްމީދަކީ އަންނަ އަހަރު ވެސް އިނގޭތޯ ބަރަކާތްތެރި ރަމަޟާން މަހާ ގުޅިގެން މިފަދަ ޕްރޮގްރާމްތަކެއް ގެނެސްދިނުމުގެ ތައުފީޤު މާތް ﷲ އަޅުގަނޑުމެންނަށް މިންވަރު ކުރެއްވުން. އަޅުގަނޑުމެންގެ މި މަސައްކަތުގަ ﷲ ބަރަކާތް ލައްވާށި. އަދި އަޅުގަނޑުމެންގެ މި މަސައްކަތަކީ އެތައް ބަޔަކަށް، ހާއްސަކޮށް އަޅުގަނޑުމެންގެ ލޮބުވެތި ދިވެހި އަޚުންނާ އުޚްތުންނަށް ހެޔޮކަމާ ދަރުމަ އެހެންނޫންތޯ ލިބިގަތުމަށްޓަކާ އެ މައުލޫމާތު މި ފޯރުކޮށްދިނުމުގަ ލިބުނު ތަނަވަސް ފުރުސަތެއް ކަމުގަ ލެއްވުން އެއީ އަޅުގަނޑުމެންގެ ދުޢާއަކީ. އިނގޭތަ؟ އިންޝާﷲ އެހެން ފުރުސަތެއްގަ އަލުން ބައްދަލުވާން އުއްމީދު ކުރަމުން، މި ސިލްސިލާގެ ޕްރޮގްރާމްތައް ނިންމާލާ ވަކިވެލާނަން. ހުރިހާ ބޭފުޅުންނަސް ވަރަށް ބާއްޖަވެރި އަދި އެހާމެ އުފާވެރި ދުވަސްކޮޅަކަށް، ދުވަސްތަކަކަށް އެދެން. އިނގޭތަ؟ އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. އީމާންތެރި ހިތަކުން.